ওবা হুজুর অল। আঁই হঅ। আহা, ইবা আজগবি প্রশ্ন গইল্লো দে। ওবা মাদ্রাসার নেজামিয়ার হুজুর অল। আঁই হঅ। তই ইতারা হদ্দে অনে আওলাদে রসুল, অনে একজন মুহাক্কেক আলেম, অনর এক্কান সম্মান আছে, গোডা পৃথিবী আল্লায় অনরে কবুল গরিগিয়ে। হদ্দে ন। তোঁয়ারা আইজো আঁরে চিনাত ভুল গরিগো। সুবহানাল্লাহ। হুজুর অলরে হদ্দে, অনরা আইজো আঁরে চিনতে। হুজুর অলে হদ্দে, ন তো বুঝিলাম। ন বুঝি। হদ্দে আঁর তবকা সম্বন্ধে তোঁয়ারা জানো না? হাতিক্কে হুজুর অল বেগ্গুনে চমকাই গেইয়ে। হুজুরে কি তবকার হতা হইলো? হদ্দে সিহাহ সিত্তার মেরাজর হাদিস ফরাইয়ো না? হদ্দে ফরাই তো। মেরাজত কি কি হইয়ে? অনরা হউগ্গো মুহাদ্দিস অল আঁরে বয়ান দঅ। তই কেউ কোরআন শরীফ ফরের, কেউ হাদিসর এবারত ফরের, কেউ ইয়ান ফরের। গাউছে পাকর হতা উনি। দুনিয়াত্তুন লই গিয়ে দে বোরাকে। কি? সিদরাতুল মুনতাহাত যাদ্দে রফরফে। কি? তই উগ্গো হুজুররে প্রশ্ন গইল্লো গাউছে পাক। হদ্দে রফরফ কারে হঅ? তই হুজুরে হদ্দে রফরফ ইবা হইলে তো ন বুঝির। গাউছে পাকে হদ্দে আঁই বুঝির। ইবা আঁই আব্দুল কাদের জিলানী বুঝির। কেনে বুঝিলা, অনে কেনে জানো? আঁরা যেইল্লা কিতাব ফরগি অনেও ফইত্তা লাইগ্গন, দেইখতা লাইগ্গন। এডে তো আর দুই ডইল্লা হতা। গাউছে পাক বয়ান দেদ্দে, বিলাদিল্লাহি মুলকি তাহতা হুকুমি। বড় জটিল হতা। এগুন কেউ লেইক্কে দে ন, গাউছে পাক নিজর আতে লেইক্কে দে কসিদা ইবা। বিলাদিল্লাহি মুলকি তাহতা হুকমি মানে বুঝো না? নবীর ফরে, আল্লার ফরে, জগৎ ইয়ান আঁরে চলাইবাল্লাই আল্লায় অর্ডার দিয়ে দে। ওয়া মা মিনহা শুহুরুন আও, আঁই যুদি হই সূর্য উডনত থাক, উডিবো, ন উডিস, ন উইট্টো ন। আঁই এদ্দুর জিনিস আল্লাত্তুন লই আইস্যি। মানে ইবা লেইক্কে দে। ওয়া মা মিনহা শুহুরুন আও তামুররু ওয়াতান। আঁই হইলে উডিবো দে। তামুররু ওয়াতান কাজি ইল্লা। বউত বড় হতা। ও যাত্রার গালদি ন বারর। উনি ইবা লেইক্কে দে, আঁই হইদ্দে। আঁই মাদ্রাসার হুজুর অল, মুহাদ্দিস, মুফতি, মুফাসসির অল, রফরফ হঅ, সিদরাতুল মুনতাহা হঅ, বুঝি। উস্তুনে হান্নানে খিজিরে রসুল, নালা মিজাদ হামসু বর বাবে উকুল, সালাতুন ইয়া। আল্লাহ মদিনার এলম দান গরো। মদিনার রসুলর খুশবু দান গরো। এডে এলম তোয়াইলে এলম ফাইতা ন, এলম মদিনাত। এলম আঁর নবীত্তে। এলম? নবীয়ে হদ্দে, আনা মদিনাতুল, আঁই নবী এলম, এলমর শহর। ওয়া আলিয়ুম বাবুহা। এই শহরর এক্কান দরজা আছে দে, ইয়ান অইলদে হযরত আলী। তইলে এলম এডে ন, এলম হডে? এডে ফরিদ্দে উন তো বাতাস। উন এহন আইবো, এহন যাইবো, আল ইলমু নূর, বাতাস। এগুন অদে নিরাপদ জাগা ন ফাইলে কি অই যাইবো? বাইর অই যাইবো। কিন্তু মদিনাত্তুন যে এলম দিবো, এগুন বাইর অইতো ন। বাইর অই যাইবো মানে বিশ্বাস ন লার। শত শত হাফেজ চলের, কোরআন শরীফ ভুলি গেইয়ে দে। তার মানে বাইর অই গেইয়ে। স্যার, বুঝইন না ফারিস আল্লাহ। এলম ইবা বাতাস। হাফেজ সাব কোরআন শরীফ হেফজ অইয়ে, খতম ফরাইয়ে। কিন্তু তারপরের বছর তার নাই। গেইয়ে গই। এলম স্থায়ী দে, এলম ইবা কলবত গাঁথি থাকে দে, যুদি মদিনাত্তুন এলম ইবা লইত্তের গো। ইমাম শাফি রহমতুল্লাহ আলাইহি বয়ান দের, যিবা 1000 বার আল্লার তজল্লি দেইক্কে বিলি হইয়ে। ইমাম শাফিয়ে বয়ান দের, এলম তোয়াইলে এলম ন ফাইবা, এগুন অইলদে এনে হজের এলম। এলম তোঁয়াত্তু যুদি লইতো মনে হঅ, আঁর মদিনার রসুলত্তুন এলম লইবা। ইমাম শাফি মসলা এক্কানত বাজি গেইয়ে। হনো বাত উত্তর ন ফার। ইমাম আজম তো রওজাত গেইয়ে গই। ইমাম শাফিয়ি হদ্দে মদিনাত্তুন এলম লইয়ে দে উগ্গা ব্যক্তি অইলদে ইমাম আজম। যিবারে হাঁদত লই লই আল্লার রসুল কাবা শরীফ তোয়াফ গরাইয়ে। এত উগ্গা মুহাক্কিক ইমাম, ইমাম শাফিয়ি উগ্গা গোডা মাযহাবর ইমাম। ইমাম ইবা বলে আঁডা শুরু গরি গিয়ে দে ইমাম আবু হানিফার মাজারত এলম তোয়াইবার লাই। ইমাম শাফিয়ি আঁডি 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 ইমাম আজমর মাজারত যাইয়েরে ফুছার লদ্দে, এই ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই, গোডা জগতে জানে দে তুই কবরত, আঁর চোগে দেইদ্দে তুই জিন্দে। আল আম্বিয়াউ আহইয়াউন, নবী অল যেন জিন্দে, আল্লার অলি অলও রওজাত। আঁই এক্কান মসলাত বাজ্জি, আও রুদ্দুহা, আঁর জিনিসকান আঁরে ফেরত দিলে গম অর। ইমাম শাফিয়ি হদ্দে আঁত্তে যত সমস্যা অইতো, আঁই ইমাম আজমর মাজারত যাই যে সমস্যা সমাধান লই আইস্তাম। হনডইক্কা ফরা ফরের আঁর ভাই অলে ন বুঝির। মাজারত বলে কিচ্ছু ন ফা। তুই ফা দে অইলে চোখ তোয়াই লইস নি। তুই তোয়ার দে এন্ডে জোতা চুরি গইত্তি। তুই তোয়ার দে খাজ্জাবত কি আছে? তুই তোয়ার দে মাজারর ভাত খাইতি। সামাতেন নি। ফা দে অইলে চোখ লইয়েরে যাইস। ফাই ফেলাবি। সুবহানাল্লাহ। গাউসে পাক হুজুর অলরে হদ্দে, আঁই চিনো না? হুজুর অলে হদ্দে, অনে গাউসে পাক, অনে অলি আল্লাহ, অনে আওলাদে রসুল, অনর এলমর খজিনা, অনে আঁর নবীর তটকা, হযরত আলীর খুশবু। হায় ভক্ত অল, মাদ্রাসার মুদাররিস অল, আইজো বউত কিছু বাঁই লইয়ে। ইয়ান কি হইতারো নি? আঁই কি জিনিস? আঁই নিজরে নিজে ফরিচয় দি এক্কানা উননত থাকো। উচ্চস্বরে বলুন, সুবহান। রুহ জগতর হতা তোঁয়ারা উইন্নো না? হুজুর অলে হদ্দে উন্নি। গোডা জগতর রুহর জগত এক্কান। ইয়ান উন্নি। রুহ জগতর এক্কান ইয়াখরুজু নূর। আর রুহ জগতর এক্কান নূর। রফ রফ যেত্তে আইস্যে, জিব্রাইলে যেত্তে আঁর নবীর লই মাতামাতি গরের। ইয়া রাসূলুল্লাহ, সীমা অইলদে দূর। আঁই আর যাইত ফাইত্তাম ন, আঁর নবী জিব্রাইলরে ফুছার লদ্দে, তে আঁই কেনে যাইয়ুম? হদ্দে অনরে লই যাইবো। অনরে লই যাইবো। নবীয়ে যাদ্দে লা মাকাম, লা মানি নাই, মাকাম মানি হনো স্থান নাই। এ রুহ জগতর নূর আঁই নবীর হাছে যাইয়েরে ফোঁছছি। আঁই আব্দুল কাদের রসুলর ডাকত যাইয়েরে সিদরাতুল মুনতাহা, হুজুর অলে নাম উইন্নো দে না, আঁই আব্দুল কাদের চোগে দেইক্কি। ইয়ান পৃথিবীত্তুন কয়েক গুণ বড়। শুধু সিদরাতুল মুনতাহা ইয়ান পৃথিবীত্তুন কয়েক গুণ বড়। তই যখন ফোঁছিলাম, তখন আঁর নবীয়ে হদ্দে, তুই কিল্লা আই গেলি? এডে কিল্লা আই গেইয়স? ইয়া রাসূলুল্লাহ, জগতত এই ফইজ্জন্ত আদম অইতে ঈসা নবী লক্ষ লক্ষ নবী রসুল আইস্যে, কিয়ার নসিবে face to face আল্লাহ ন দেখে। আজিয়া যে আল্লারে অনে রসুল চাইতে যাইতে লাইগ্গন, আঁত্তু কি এক্কানা চাইতো মনে ন হঅর না? আল্লাত্তুন তো হনো জিনিসর অজানা নাই। আলিমুম বিজাতিস, বাসিরুম বিল এবাদ। ঠিক ন? ইয়া রাসূলুল্লাহ, আঁরে কেন গরিবেন? নবীয়ে হদ্দে ইন জগৎ আর উগ্গুয়া। লামকান নূরর জগৎ। জ্বলি ছাই অই যাবি। মাথা ন ঘামাইস। ওয়া কুল্লু ওয়ালিন আলা কদমি ওয়া ইন্নি আলা কদমিন নবী বাদরিল কামালি আসসালামু। আব্দুল কাদের জিলানী নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অন রসুল তো আগাগোড়া নূর। অন রসুল আগাগোড়া নূর। আঁই অনত্তুন শরীলর হনো অংশত্তুন কিছু লইতাম ন। অনর এক্কানা নূরর বাতাস লইলে আঁই অনর ভিতর দি গলি যাইত ফাইজ্জুম। হায় হায়। তো হোন্দি লবি, হোন্দি লবি? আলা কদমিন নবী বাদরিল। অনর কদমর ধুলা লইয়ুম দে। অনরে লইবার এদ্দুর সাইদ্য আঁত্তে, অনর কদমের ধুলা লইয়ুম দে হাঁদত। আলা কদমিন নবী বাদরিল। নবীয়ে হদ্দে, ধুলা দিয়ুম, কি দিবি? হদ্দে আঁই অনর দেত্তু ধুলা ফাইয়ুম, যদি নবী নূর ন, নবীর কদমের ধুলা যে ফাইয়্যে, ইতো নূর। বুঝো না, তফসির গুরো গুরো আরি। অনর কদমের ধুলা লই দে, আঁইও কি অই? কারণ তার ছোড অইলো, লাইন আর এক্কান যেত্তে ফিটিং গরি দিয়ে, কারণ আই গিয়ে গই। তারার মইধ্যে লাইন আই গিয়ে গই, অনর কদমের ধুলা বাজান। আঁর নবীয়ে হদ্দে, নত বুঝিলাম। ইয়া রাসূলুল্লাহ, সিদরাতুল মুনতাহা ইয়ান জগতর শ্রেষ্ঠ জাগা হইয়্যে, ইয়ানত্তুন আরশে আজিম শ্রেষ্ঠ হইয়্যে, ইয়ানত্তুন মাকামে ফজিলত শ্রেষ্ঠ হইয়্যে, ইয়ানত্তুন মাকামে খাতিম শ্রেষ্ঠ হইয়্যে, ইয়ানত্তুন মাকামে রওজত শ্রেষ্ঠ হইয়্যে, এডের ভিতরত্তুন গোডা কুল কায়নাতত্তুন শ্রেষ্ঠ হইয়্যে দে অনর কদমের ধুলা। বাজাই দঅ। আঁর নবী হদ্দে মান্তি ন। হদ্দে অনে বাজান ফইত্তো নাই, ধরিয়েরে তুলিয়ে না। বহর গরি গাউসে পাকর কদমমান, নবীর কদমমান লই ফেলিল দি হাঁদর উদ্দি। ও আব্দুল কাদের, কেন গরদ্দে? ইয়া রাসূলুল্লাহ, অনে আস্তে গরি ন মারিবো, আঁরে উগ্গা চাপ মারো, পৃথিবীর জবিনত আঁই স্মৃতি হিসাবে ইয়ান গোডা জগতরে দেখাইয়ুম। আহা, উন জগতর সম্পর্ক। নবীয়ে হদ্দে, আইচ্ছা অইয়্যে, অইয়্যে দে ন, নূর বাজি গেই, তো কেন গরিবি? হদ্দে আঁই তো আল্লার হাছে যাইত ফাইত্তাম ন, আল্লার এন্ডে লামাকান হদ্দে ইহা নাই, উহা নাই, কেউ নাই, ফেরেস্তা নাই, উরে নাই, নিচে নাই, শুধু ইয়াসআলুহু মান ফিস সামাওয়াতি ওয়াল আরদ, কুল্লা ইয়াউমিন হুয়া ফি। আল্লাহ আছে দে, এন্ডে আঁরা যাইবার সুযোগ নাই। অনে এক্কান হাম গরন, অনে আঁরে বহর গরি ধরি অনর কলবত ঢুকন। আঁরে তো কানেকশন দিয়ন কদমত্তুন। হেই! হতর মুসিবত, হতর জটিল হতা। বউত জনে হদ্দে, বউত জনে হদ্দে গাউসে পাক কেনে আল্লার এডে যাইবো? আরে আল্লার এডে গাউসে পাক কিল্লাই যাইবো? গাউসে পাক তো নবীর কলবত। मौला अली के आँख से प्यारे वलियों के सरदार। আনা মদিনাতুল ইলমি ওয়া আলিয়ুন। এলমর শহরর দরজা হদ্দে ইয়ান গাউসে পাক। দরজার অংশ হই দে। मौला अली के आँख से प्यारे वलियों के सरदार, सबसे सुए बाग जगा दो बगदाद की सरकार। सारा जहान कोई नहीं है। আছে না? सारा जहान कोई नहीं है गौसे प्यारे हसीन, गौसे आजम दस्तगीर আল্লাহু গনি। বুঝন ন আইদ্দে না হতা ইয়ে? গলাই ফেলিল দে হডে? কলবত। তো আইবার না কেউ? যারগই। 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 মাদ্রাসার হুজুর অলে হদ্দে এই ঘটনা জিন্দেগিত। অনে গেইয়ন দে ইয়ানর ফরমান কি? এইল্লা প্রশ্ন এক্কান গরিবি দে আঁই এত জাইনতাম। ফট গরি জুব্বা খুলি ফেলাইল। ইক্কায়ও মদিনার বাতাস ল। আলা কদমিন নবী বাদরিল। হবুক, ইয়ান তান নবীর কদম। কদম নু, মদিনার ধুলা। নবীর কদমের হাম তো গরি দিয়ো। হাম গরি দিয়ে দে ন, ইমামুল আউলিয়া। নবী আঁরে হইতে হই দিয়ে দে, ওয়া শানি বাইনাল আম্বিয়া ওয়ার রাসূল। আঁই যেন আদম অইতে ঈসা নবী, লক্ষ লক্ষ নবী অলর যেন আঁই নবী বড়, তুই গোডা পৃথিবীর আল্লার অলি অলর বড়। গেইয়ে গই। হডে, এডে। হডে? আল্লার কুদরতর দুইয়ান চেয়ার বোয়াইয়ে। আল্লাহ হদ্দে ইবা কেউ দেইক্যে না। ইবা নবীরে দেখার দে, হোয়ালর চোগে face to face. কিন্তু জোরে হইন ন ফারো না। এনে স্লোগান দিতে হইলে রাজনীতিকত্তু বলা আই যাগই। হতা টতা ভিজাইয়েরে অফিসত গেলে দেয় না। ঠিক না, না? ঠিক অইলে এভাবে দিবার তৌফিক দোক। মার। আর কি দিবি? কেন আমিন গরস? সালাতুন ইয়া। عشق نبی میں مرنا، ارے عشق نبی میں جینا، عشق نبی میں مرنا، عشق نبی میں جینا، میرے موت بھی تباہی، میرے موت بھی تباہی، تو ہو سامنے مدینہ، میرا دل بنا ہے، میرا دل بنا ہے، میرا جگر بنے مدینہ۔ সালাম। আল্লাহ, আঁর ভাই অলে এত কষ্ট গরি আঁর নবীর মাহফিলত বইস্যে, আইস্যে, আল্লাহ বেয়াগ্গুনরে কবুল গরো। কেয়ামতর দিন এক্কানা মদিনার নজরগান আঁরার মিক্কা লাইগ্গো। হবা, এন্ডা আর কিচ্ছু নাই, হাম এগুন গরি তেল লই যাইবো গই দে। 70, 80 বছর, 100 বছরত, কুটি কুটি বছর যেডে কবরত থাআ ফরিবো, সম্বল এগুনত্তুন জাপটাই লই ফেলা ফরিবো। আর দুনিয়া মাজরাতুল আখেরা, দুনিয়া আখেরাতের খেত বাড়ি, এত্তুন যা লোয়া ফরে লই ফেলা ফরিবো দে। একবার সুবহানাল্লাহ, একবার আলহামদুলিল্লাহ, একবার নবীর দরুদ লই ফেলাইয়ো, শত শত বছরর এবাদত অই গিয়ে। গুনাগার ফাফি দে, হোদা আল্লায় নিজে শিখাই দিয়ে দে, ওয়াতাসিমু বিহাবলিল্লাহি। এইল্লা দলা বাঁধি যেত্তে আঁইরে ডাক দিবি, মদিনাত বাতাস গলাই দিবি, আঁই আল্লাহ ন উনি ফারিবুম না? ইয়া রাসূলুল্লাহ, মদিনার বাতাস আঁরারে দান গরো। মানুষর তকদির ফরিবর্তন অই যাইবো। এ রসুলর মাহফিলত দোয়া কবুল অইলে মানুষ ধীরে ধীরে ফইসা লইতে সময় লাইগতো ন। মদিনা তোয়া ফইত্তো ন, মদিনা চোগর আগাত ঘুরিবো দে। اس کا روشن کر دیا ہے عشق رسول اللہ نے۔ হুজুরে গাউসুস সাকালাইন হডে? এহন আঁর ভাই অল বাতল অলে বুঝি ন ফারে দে, গাউসে পাক কেনে লামকানত যাইবো? তারা হইন্নে গাউসে পাক লামকানত গিয়ে, গাউসে পাক তো নবীর কলবত। সারা মাতের নি? হদে যেডে নবী অল যাই ন ফারে, এডে কেনে যাইবো? এ আহল খবর ন দে। আরে গাউসে পাক বারে হডে? বে তো কদমর ধুলা লই গেলে গই। নবীয়ে নিজে হদ্দে, কুল উনজুরু, আঁই দেখির, দেখির দে দেখি, ইলা ইয়াউমাল কিয়ামা, কিয়ামত, কিয়ামতর ফরে কি, এগুন, আঁর ভিতরে কি কিবা আল্লায় ফিটিং গরি গিয়ে, এগুন, আঁই নবীর কলব উগ্গুয়া ন, আঁই নবীর তো হান এক্কান ন, আঁই নবীর তো চোখ উগ্গুয়া ন, উজুনুন লাহু উজুনুন আইনান, আঁর আগাগোড়া চোখ, আগাগোড়া হান, আগাগোড়া জিনিস, আগাগোড়া কুটি কুটি উম্মত অলরে আঁর কলবত বোয়াই লাইত্তারি। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! হায়াতুন নবী! জিন্দা নবী! মদিনাওয়ালা নবী! আলহামদুলিল্লাহ। কলবত, কলব ইয়ান উম্মত অলর বোয়াইবার কারখানা। কি? উম্মত বোয়াইবার? সাহাবি উগ্গুয়া ফিছদি নামাজ ফরের, নবীর ফিছদি। ইবা রুকুত আগে যার গই, নবী হইবার আগে ইতে যাইবো ইতে, উডিবো ইতে। ইতে হদ্দে নবী বলে দেখে বিলে হঅ, আগে ফিছে চোখ বিলে হঅ, আঁরে দেখে নি চাই, চাই। শুধু মুসল্লি ন, মুনাফেক মুসল্লিও মসজিদে নববীত আছিল। আর একজন ন, দুইজন ন, 82 জন মুসল্লিরে হানর তরা ধরি ধরি আল্লাহ অর্ডার দিয়ে বার গরি দিবার লাই। হাদিসর বারাত আছে, উন ন ফরজ? শুধু বেয়াগ্গুন সাহাবি ন, এডে মুনাফেক আছে। নবীয়ে হদ্দে, আঁর ইসলামরে কাফেরে যে ক্ষতি ন গরে, ইয়াত্তুন বেশি মুনাফেক মুসলমান অলে ক্ষতি গরি দিয়ে। ইবা আগে যার গই ফরে উডের, ফরে যার আগে উডের, মানে যেনে এনে নবীর আগে মারের। নবী উডিবার আগে ইতে উডি, নবী বলে দেখে এক্কানা, দেখে নি চাই। আহা, আল্লাহর নবী নামাজর সালাম ফিরাই মাত্তর ডাক দিয়ে, এই সাহাবি, যারা আঁর আগে রুকু সইদা গরিবো, ইতার নামাজ অইতো ন, আর বাদ বাকি ন গরিবো। সতর্ক দিয়ে, উইতে হদ্দে আঁরে হইয়ে না। গরফাত্তা মারি গিয়ে দে। হা হা, ভক্তি, ভক্তি বড় জঁট জিনিস। এগুন তোয়াদে যুক্তি। ভক্তিরে ফেলাই দিয়ে, মহব্বত ফেলাই দিয়ে। যুক্তি তোয়াদ্দে, বুনিয়াল ইসলামা খামসা, বুনিয়াল ইসলামা, ইসলামর ভিত্তি হোয়ান? এডের মইধ্যে 1 নম্বর অইলদে নামাজ, ঠিক ন? অইয়ে নি? ওয়াবি অলে ঠিক, নামাজ, নামাজ, এডে কি রে? কি নামাজ? আগে ইমান। কি নামাজ? কালা কালা গরি ফল অই যেত না। ভারতর শিখ অল, ভারতর শিখ, ভারতর শিখ নাই নে? ফরি দে আঁর ঘরত্তুন বেশ সুন্দর, দাড়িও রাইক্কে, ইয়াদে দি ইদানিং তসবিও টানে। ইয়াদে দি আজীবন নামাজ ফইল্লে হাম অইবো নি? কিয়া? বেটা দাড়িও আছে, টুপিও আছে, ফরিও আছে, হাতত নঅ তো কা? তইলে নামাজর নাম ইমান নঅ। ইমান অইলদে নবীর নাম। ইমান অইলদে নবীর মহব্বতর নাম। ইমাম গজ্জালি রহমতুল্লাহ আলাইহি সৌদি আরবত, গজ্জালি ইনস্টিটিউট, সৌদি আরবত, সৌদি আরব তে উনতে ফেরেস্তান ওয়াবি বেগ্গুন। ইতারা বানাইয়ে দে ইমাম গজ্জালি রহমতুল্লাহ ইনস্টিটিউট। নুসখার মইধ্যে লেখেদ্দে সব, এডে লাইব্রেরিত। ইমাম গজ্জালি, আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। এদ্দুর থামো। ইমাম গজ্জালি হদ্দে এদ্দুর থাম। ওয়াত তাইয়্যিবাত হইতাম ইজে। হদ্দে কিয়া? হদ্দে মনে মনে অন্তর খুলি এক্কানা আঁর নবীরে হাঁছে আনো। হাঁছে আনি হঅ, আসসালামু আলাইকা। হদ্দে নামাজ অই গিয়ে গই। তোত্তুন নয়া টেনশন গরন ফইত্তো নঅ। তুই নিয়ত যে আঁর নবীরে সামনে লই আইস্যস। এবেলা মন খুলি উগ্গা নবীরে সালাম দে। নবী এবেলা আইয়েরে নবী। যুদিও বা তুই নবীরে নঅ দেখো, নবী তোঁয়ারে দেখের। ইনশাআল্লাহ হঅ। ইয়া হদ্দে নবীর খেয়াল কেনে গরিগম? তুই এন ফরিবি নঅ ডো। তুই ফালি দে না শুধু। নবীর দোস্ত তুঁই, এক্কান মহব্বত গরি নবীরে অন্তর খুলি হই নঅ ফারস। সামাতের নি? কি হঅ না? মহব্বত। হত সুন্দর গরি বউ ফুয়ারে ফাইল্লে ছোড। হত হত ফুয়া হত ফুয়া। 20 তালা বিল্ডিং দিলি। উয়ারে কেউ আছে না কবরত? জঅনর উয়ারে রহমতর নবীরে ফাবি দে। কবরে হাশরে ফুলসেরাতে জিন্দি যাইবে রমিরে ফাইবে। তুই নবী ইবারে আগে নঅ ধরিবি নে? জগৎ বাদ যাইবো, বউ বাদ যাইবো, ফুয়া বাদ যাইবো, সম্পদ বাদ যাইবো গই, মগর নবী বাদ যাইত তো নঅ। কি হঅ? নবী ছাড়া নাই সাহারা, জানো দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া। ও বাজান, হনো বিরক্তি লাগার নি? এগুন সাধারণ ফোয়াছা বুইজতো নঅ, উন অইলদে কলবর ওয়াজ। এগুন খুশবুদার ওয়াজ, এগুন বুঝা ফরিবো। এডে নাচাই কুদাই গেলে গই অইতো নঅ। এগুন ধরো, কলবত গাঁতো, জীবন ফরিবর্তন অই যাইবো গই। কিন্তু ইমানর সঙ্গে গাঁতা ফরিবো, ইমান সঙ্গে আঁর হতাগুন উনা ফরিবো। বাড়িত্তুন বার অইতে কলমা ফরি বার অই যাই। ইয়া রাসূলুল্লাহ, হুন্দি কি অইয়ে হই নঅ ফারি। এক্কানা জিন্দি থাকো, আঁই গুনাগাররে এক্কানা অনে নজর দিয়ো। বেগ্গুন বন্ধু নঅ। নূর ইসলাম ফারুকীরে হাডি ফেলাই দিল না। শুধু নবী নবী গরি গিয়ে দে। হঅ তুই আর হাম নঅ ফার দে না। মরি গিয়ে দে নঅ, মরি অমর অই গিয়ে গই দে। ঠিক না? কারবালার গই দেরি। যা ভাই পোস্টার অল, দোয়া গরের দে বেগ্গুনে। তইলে মরি গিয়ে না? এজিদল্লাই দোয়া গরের না? গাউসে পাক নবীর। হঅ, হাডে? বুঝার দে কারে? হুজুর অলরে। মাদ্রাসার এগুনরে। ঘটনাগুন হডে ফাইবা? বাহজাতুল আসরার কিতাবত, কারামাতুল আউলিয়া আব্দুল কাদের জিলানীর কিতাবত, ফার্সি কিতাবত, উর্দু এবারতত, গাউসুস সাকালাইন তাজকারাত, কিতাবত তুঁই নঅ ফর, বড় ঝামেলা অই যাইবো দে। কিরকম? ইতে হদ্দে নবীরে দিন। বুখারী শরীফ মুসলিম শরীফ মাইন্যুম দে না। আর আরেক বেকুব হতা হই দিয়ে কি বুখারী মুসলিম শরীফ মানিবি? ইমাম বুখারী রহমতুল্লাহ আলাইহি হদ্দে 6 লক্ষ হাদিসরে একত্র গরি। হলা? ইমাম বুখারী হদ্দে 6 লক্ষ হাদিসরে একত্রিত গরি, হাদিস এগুনরে বাছানা গইত্তে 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 1 লক্ষ হাদিস জাল বাইর গরি, মানে নবী হই হই বাজার ছাড়ি দিয়ে দে। ক লাখ? 1 লাখ জাল হাদিস। বাকি আছে না? এটা সনদ দিকে, মতনর দিকে। লাইন বাছ গইত্তে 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 হদে 4 লাখ হাদিসরে আলগ গরি 1 লাখত আন্নি। এগুনরে বাছানা গইত্তে গইত্তে 75। এগুনরে বাছানা গইত্তে গইত্তে 55। এগুনরে বাছানা গইত্তে গইত্তে 25। এগুনরে বাছানা গইত্তে গইত্তে 21। এগুনরে বাছানা গইত্তে গইত্তে 11। এগুনরে বাছানা গইত্তে গইত্তে 7200, 2500 হাদিসরে আঁই আলগ গরি। এগুনরে আরেক বাছানা গইত্তে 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 4200, 2500 হাদিস আঁই বুখারী শরীফত স্থান গরি। 6 লাখ হাদিস চোগে দেইক্কে নি? কিতাবত নাই, কিতাবত নাই। তোর চৌদ্দ গুষ্টি দেইক্কে নি 6 লাখ হাদিস? কিতাবত নাই কবি দেন। ইমাম বুখারী তো এ কথা ন কদে, বুখারী মানিবি আর কুন ন লবি। ইমাম বুখারী রহমতুল্লাহ আলাইহি কইয়ে দে, ইমাম বুখারী কদে বুখারী শরীফত যা উইট্টে, এগুন বাদেও আরো রসুলর সহি হাদিস অল আছে। এডে যুদি তোঁয়ারা ন ফঅ দে অয়, সহি হাদিস এগুন উদ্দুর ইমান আনিয়েরে তোঁয়ারা নিশ্চিত গরিবা দে, এডে ন থাইলেও অগুনর মইধ্যে থাইত ফারে। বুখারীত বেগ্গুন থাইবো কথা নাই তো। তার 5 লক্ষ হাদিস বাদ যাইবো না? উন এক্কানা সনদর দিকে, রাবির দিকে কি অইয়ে দে? এগুন কথা ন বুঝর দে না। এগুন লই হনে সাহায্য গরিবো? আইয়ন। হুজুর অলরে বুঝার দে। হনে? আরে গাউসে পাকরে গবেষণা গর। মদিনা যাইতে বেশি দেরি অইতো ন, এত্তুন দেবি। হুজুরে গাউসে পাক লইয়েরে রিসার্চ গর। গাউসে পাক, ভক্ত অলে মুরিদ অলে দেইক্কে দে গাউসে পাকরে, এক্কান দুনিয়াত এক্কান আসমানত। ইবারে কয় দে গাউসুস সাকালাইন। কি কয় দে? জগৎ ইবার ন। এক্কান আত এডে অইলে এক্কান। হয় হুজুর, হবুক। হুজুর তো হগা গরি দিয়ে। ইবা তহন নবীল্লা বাজাইন্নি। তুই কেন গইল্লে? তারফরে কিরগো? বুঝার। অনে নবীর কলবত গেলেও আল্লার হাছে গিয়ে দে এডে কিছু দেইক্কো না। ওমা দেইক্কি দে ন, মদিনার রসুল ইবা এন উগ্গুয়া রসুল। ইবা বট গরি আঁরে ইশারা গরেদ্দে, আব্দুল কাদের, আঁই যেইল্লা আল্লারে দেখি, আঁর কলবর দরজা খুলি দি, তুঁই এইল্লা গরি সঅনত থাকো। পৃথিবীর জবিনত কিয়ার মাহফিলত মানুষ মইত্তো ন না? গাউসে পাকের মাহফিলত শত শত মানুষ গর্দা ফাড়ি ফাড়ি মরি যাইতো। কিতাব ফরো না, গর্দা ফাড়ি ফাড়ি ছিঁড়ি ছিঁড়ি বলে ফরিয়েনে মরি যাইতো গই। তো শেষ পর্যায়ে গাউসে পাকে হদ্দে, আঁই আর মাহফিল গইত্তাম ন, আঁই আর মাহফিল গইত্তাম ন। ইতারার বউ ফুয়া এতিম অই যারগই, মানুষ গর্দা ফাড়ি ফাড়ি কি? অবো কি বয়ান দের? গাউসে পাকে কি হর? আঁরা হডে আছি? ছিঁড়ি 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 ফরি ফরি লাশ অইল। গাউসে পাক হুজুরে যাইয়েরে হদ্দে, আঁই আর মাহফিল গইত্তাম ন। ভক্ত দোয়া গরি দিয়ে, আরে হুজুর বলে মাহফিল গইত্তো ন, মানুষ মরি যাদ্দে। হা হা। من زارني بعد وفاتي فكأنما زارني في حياتي. এনে দিনে রাতিয়া হায়াতর রসুল বলে গাউসে পাকের ঘরত। ওই আব্দুল কাদের, তুই বলে মাহফিল ন গরিবি? ইয়া রাসূলুল্লাহ, মানুষ মরি যাদ্দে ন না, উনর বউ ফুয়া এতিম অই যারগই, গর্দা ফাড়ি ফাড়ি মরি যার। আঁর জবানরে আল্লাহ কি গরিগই হইতে ফাইত্তাম ন। হদ্দে কি গরিগই দে ন? আঁই নবীয়ে যে তোঁয়ারে সাত ফোঁড়া সাত খাবাই, এগুনর তাসির এগুন আল্লায় বাড়াই দিয়ে দে। তো মরি যাদ্দে কিরকম? ওই আব্দুল কাদের, যে মানুষুন তোঁয়ার মাহফিলত মরি গিয়ে, এত গুনা যে ইতারা গরি ফেলাইয়ে, ইতারা বেহেস্তত যাইবার এক্কান লাস্তা অইলদে মরিয়েরে রে। তুই কি ন চঅ না মানুষুন বেহেস্তত যক? খবরদার, ওয়াজ বন্ধ গরিবা, হতা ন হইবা। ওয়াজ আঁর নবীর বয়ান এগুন আজীবন চালাইবা। আঁই মদিনার রসুল ইতারার খবর লাইক্কুম। ন মাতিস, ন মাতিস। কলবত। হডে? কি চাইতো গিয়ে দে? আল্লাহ চাইতো গিয়ে, নবীয়ে দঅ দিলো গিয়ে দে। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ দেরগে না? গাউসে পাক হদ্দে চাই লই, আল্লাহ কেন গরের? কেন গরের নবীরে? কেউ নাই। يسأله من في السماوات والأرض كل يوم هو في। কোরআন শরীফর আয়াত। আল্লাহ কেন গরের নবীরে ফাই? কুদরতর চেয়ার বয়াই দে দুইয়ান। আল্লাহ দে কুদরতর আত বার গরি দিল। يا حبيبي ادن مني يا حبيبي। এক্কান আঁই কুদরতর হোদার লগে বাজো। গাউসে পাক হদ্দে চাই লই কেন গরের। বাজো, বাজো হইতে এদ্দুর ধরের দে টাইমত আরশে ফলক সৈর কি, رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ হনো কি ন আছিল? এইল্লা ধরি গিয়ে দে আল্লাহ। ইয়া রাসূলুল্লাহ, অনর এডে কিছু বাজের। ডাক্তরে মেশিনত গলাই দিয়ে দে, গোডা শরীল উডি গিয়ে গিতো। দেহা যার তো কম্পিউটারত। ইয়া রাসূলুল্লাহ, কিছু বাজের। হদ্দে তুঁই হোদাত্তুন দূরে থাইবো না, বাজিলে তুঁই সমাধান লইবা দে। ইয়া রাসূলুল্লাহ, আঁরা বন্ধুর লই বন্ধু হতা হইয়ুম, হত গোফন হতা হইয়ুম, হত প্রকাশ্য হতা হইয়ুম। আল্লাহর জগতত্তুন, দুনিয়ার জগতত্তুন জগত ইয়ানত আর কেউরে ন আনি অনে নবী ছাড়া। আঁই এডে কিয়ারে ন আনিবাল্লাই খেয়াল গরিয়েরে অনরে আন্নি দে, জিব্রাইলরে ফইজ্জন্ত সিদরাতুল মুনতাহাত ফেলাই রাক্কি, অথচ অনরে আইস্যি দে অনে হারে গলাই ফেলাইলান? আল্লাহ গলাই ফেলাই দে ন গলি গিয়ে গই দে, উচ্চ স্বরে বলুন, সুবহান। অন রসুলুল্লাহ হত মন খুলি দিল খুলি আঁই আল্লাহ হতা হইয়ুম, এইবা যে দরজা উদ্দা অনে কলবত্তুন খুলি দিবা দে, এগুন ইবা দুনিয়াত যাই হই ন দিবো না?